小弟也有今日。 对对对，长者待我该受一礼。 哎，是啊是啊，该受一礼呀。 是是，姐姐在上，请受小弟一拜。 弟弟，快起来吧。 姐姐。 弟弟，要是爹娘在此，不知有多么高兴呢。 哦，大姐，今日大喜，你怎么又来了？ 弟弟，快请各位坐席吧。 各位，请，请， 请。哎，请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 。 姐姐。 弟弟来。 咦，嫂嫂快来，嫂嫂快来！哎呀，嫂嫂，你看，杨二爷家真闹猛，像戏文场一样。 三姑，你不要东张西望的，你去把杨二爷请出来，我们送了东西就回去。 啊，就回去？我还要吃喜酒呢。杨二爷，杨二爷， 三姑，你不要叫了。 咦，杨二爷来了，杨二爷来了，杨二爷来了。 秀姑。 杨二爷。 啊，你和三姑也来了。哎，小大，小大怎么没有来呀？ 啊，他流火病又发了，不能前来，只得叫我三姑送这一篮糕团前来道贺。 啊，看过医生没有？ 杨二爷，哥哥生病，不去上工，哪有铜钿看医生？ 三姑。 哎呀，是嘛，这糕团还是你当了衣裳买的呢。 三姑，你还不闭嘴？ 秀姑，你这是何苦呢？啊，幸亏小大这病我知道，这样吧，你们先去歇息，等一会我把医生给小大开的药方拿来，让你带回去吃几天就好了。 啊，杨二爷，我不去歇息了，小大有病，我要早些回去照顾他。 哎呀，嫂嫂，我肚皮老早就饿了，吃了再回去也不迟嘛。 哎呀，三姑，你好不懂事。 这样吧，让三姑先去歇息，你在这里稍待，我去把药方拿来，好让你回去照顾小大。 哦，吃喜酒了，吃喜酒了。杨二爷，走，我们吃喜酒去。 好，吃喜酒去啊。 吃喜酒了。 我去去就来啊。 走，我们吃喜酒去啊。 吃喜酒去啊。秀姑。秀姑妹。 杨二爷。 你在想什么？ 没有，我没有想什么。 这是我以前给小大开的药方，这是一个记账的折子，你呀，到爱仁堂去索药，便不用付钱。 啊，这药方我收下，这折子我千万不能要。 哎，没有钱，怎么索药啊？来，拿着吧。 不，不，不。 哎，拿着吧，拿着吧，啊。 杨二爷，你真好。 秀姑妹，你不怪我吧？秀姑妹，我知道你心里苦啊。姐姐是你是亲人，妹夫也喜把红妆做梦啊。床前月下相思问，案头几盘墨香浓。两人作伴心相知，心地里暗暗洒下可惜你本是个家未婚妻，深恋你，离你不许发不容。莫奈何，姐姐助你个小大娘，你聘亲辞了工，又为我另娶做侍女，从此离别各西东。秀妹呀，非是我有意负卿卿，缘只缘命运无情苦作弄。秀姑妹，小大心地善良，人又勤劳，只要病好，将来你总会有好日子过的。 小个好男人，可我不是个好女人。 哎，秀姑妹，你我虽有情爱，可并无越轨之事啊，你怎么就不是个好女人呢？ 杨二爷，你不知道我。 我知道，你是一个好女人，要不然我怎么会时时就忘不了你？ 杨二爷，你还在想我？ 是啊，哦，记得有一回还梦见了你，醒来以后，久不成寐，就起来录唐人71首，聊寄情怀。 真的？ 是的，哦，这首诗我还一直带在身边呢。那，你看。 夜来不寐，录唐人绝句，又赠秀姑一枚珍珠。 别梦依依到谁家，小郎为何却来想？独行只有春庭雨，又为离人照落花。 杨二爷，这首诗是送给我的。 你我相知一场，这首诗就送给你做个别后纪念吧。 你真相信我是个好女人？ 是啊，你温和体贴，善良清白，我怎么会不相信？ 我温和体贴，善良清白。我清白，我清白。 人清白，此心破。怎知我此生已落花牢中。 嫂嫂。 谁？ 是我刘子和。 啊！你又来做什么？ 哎呀，嫂嫂啊，你这个小白菜我已经尝过鲜了，怎么就不能来呀？ 你害得我好苦啊你！ 嫂嫂，我要和你亲一个耶。不，不，不！又赠秀姑一枚。这是杨乃武的一首情诗。 把诗还给我吧。 哼，怪不得外面传说杨吃白菜，原来果有此事。 你不要瞎说。 瞎说！情诗在此，怎会是瞎说？ 刘少爷，我求求你，把诗还给我吧，我求求你，我求你了。 那你就赔我个耶。 不，不，不！ 你是谁？怎么睡在我的家里？去。你，哦。 小的，小的，小的。啊！ 我偶然回家，那件衣服，你竟窝藏奸夫。 不，小的，你听我说，你听我说。 贱人，你说他是谁？ 他。 你说，你讲。 他是知县之子刘子和。 是他，知县少爷。 小的。 刘少爷，上次你拿去迷药，把把小白菜搞到了手，这次要用砒霜毒死葛小大，这可不太容易呀。 钱老板。 哦，是三姑啊。 哎，钱老板，啊。索药。 哦，家里谁生病了？又来索药？ 我哥哥受了气，老毛病啊，又犯了。 哦。哟，还是新科举人杨乃武开的老方子嘛。 哎，还是这支几张。 哎，好，我马上替你配药，你先到外面玩一会，等下来拿呢，啊。 哎，快一点啊。 哦。宝生兄，下手的机会来了。 你是说？ 你把砒霜悄悄地和在药里，岂不是神不知鬼不觉？ 哎呀，我们可想到一起去了。 葛小大，你敢捉我的奸，我就要你的命！ 小大，小大，小大，你怎么了？小大！啊，小大，小大，你怎么了？小大，小大，你怎么了？啊！ 你竟串通奸夫，在药里下毒害我性命。 我没有，我没有，小大，我没有。 嫂嫂，你千万不要大声地哭，你看他七孔流血，要是传了出去，这还了得？ 难道这药是你？ 哎呀，小白菜呀，刘少爷可都是为了你呀。 你害死小大，我要拿你去见官，替小大伸冤。 见官？你要知道，县太爷就是他爹。 哼，你说我下毒有何证据？这药是你亲手煎的，又是你端给他喝的，你能说得明白？现在你只要马上开棺血祭，就说小大是暴病身亡，只要一入殓，便死无对证了。 哎呀，到时候刘府的新少奶奶就是你的了。 不！我婆婆马上要来看望小大，你怎么瞒得过她？你怎么瞒得过她呀？ 哎！一个乡下老太怕她则甚？我爹是县太爷，谁敢和我作对？ 畜生！你好大的胆子！ 老爷，虎毒不食子啊！ 一个老糊涂，我能保得住他吗？ 老爷， 你可知余杭虽小做真人，尤其是杨乃武，利笔持刀不饶人，可恨他去年一封连名信，断送我4万雪花银。若知我草菅人命保儿子，我还得被他死罪丢前程啊！ 杨乃武他自己不是什么好东西，他和小白菜早有私情。 说什么？ 我有他的亲笔情书作证。 你是从哪里来的？ 是我从小白菜手中夺过来的。爹，你看。 老爷，是不是真的？ 果真是杨乃武亲笔情书，看来他和葛毕氏确有私情。 老爷，你的官帽保得住了，我家儿子也可有救了。 怎么？ 你何不来个移花接木？ 移花接木？他虽有私情，可并未下毒，我怎能办得到他？ 爹，这有何难？给小大吃的药，就是杨乃武开的方子，账也记在他的桌子上。 哦。 哎，只要我买通好友钱宝生，就说砒霜是杨乃武买的，不怕办他不到。 为了儿子的性命，为了你的前程，就是刀山火海，你也只能跳一回了。 是啊，爹爹， 老爷。 你就救救儿子吧，老爷。爹爹。 唉，难呐。 老爷，还难在哪里？ 难就难在葛毕氏的口供，若是没有她奸夫是杨乃武的口供，我就难以定杨乃武谋夫夺妇之罪呀。 娘，我不想死，儿子不想死啊，娘。 老爷，现在小白菜人在哪里？ 暂押在县衙监牢。 好，这事你交给我。今天晚上你把他请到这里来，我一定要想办法，让小白菜供出杨乃武是奸夫。 不，杨乃武不是奸夫。 不。秀姑，你不认他是奸夫，不肯在这口供上画押，那杨乃武的性命就保不住了。 怎么？ 你说，给小大吃药的方子是谁开的？ 是杨二爷。 那药账又记在谁的桌子上？ 也是杨二爷。 这不就对了？给小大吃药送命，杨乃武还能活吗？ 可杨二爷他没有杀人，他没有杀人。难道是他下 的？哦，你说我儿子下毒，把证据拿来。 是他亲口承认，还能有假？ 这是口说无凭啊！你不相信？一无凭，二无证，你怎能指供我儿害人命？这案子我家老爷诉大堂啊，岂容你信口雌黄诬陷人。 可杨二爷好心替小大治病，也并无下毒的证据呀。 没有证据？这是什么？ 这是药店老板证明杨乃武在10月初5买过砒霜的人证官契。 啊！难道没有天理王法可以冤屈好人吗？ 秀姑，这便是你的糊涂了。巍巍王法立条明，无权哪里求公正？倘若可有天理在，古今来怎会有这么多冤案冤鬼上西门？ 一番话听得我胆裂心惊。只感觉两腿软，乱了方寸。你就是我刘府名正言顺的亲少奶奶了。 是啊，好媳妇，画押吧，画押吧， 画押吧。 我不能画押。 那杨乃武便死。 要是我画了押呢？ 那杨乃武便死。秀姑，画押吧， 画押吧， 画押吧，画押吧。 天哪，天哪！啊！ 秀姑，你不知道，杨乃武是新科举人，我家老爷爱他如玉，也舍不得杀他。只要你画供，脱了我儿子的关系，我家老爷说了，就是拼掉钉子，也要保他无事。 此话当真？ 千真万确。 哎呀，秀姑啊，我们若是骗你，哎，天打雷劈呀！秀姑啊，这下你该想通了吧？ 哎，秀姑是聪明人，哪有想不通的道理？来，画押吧。 小白菜，生不有子好苦命。一步一步落云轻。 哈哈哈哈！啊，孝廉公！ 哎。 难得孝廉公一请便到。 抚台见召，焉敢不。 来来来，请请请，请坐。 请。不知老抚台有何教谕？ 素知孝廉公胸怀济世大才，又有惜民之心，今有一件大案，委决不下，只得劳动孝廉公大驾当面讨 教。言重了，老抚台从善如流，若有钧谕，晚生敢不从命。 唉，只怪我理治无方，院内竟出了人命重案。 哦，不知可有证据？ 一有民女亲口供词，二有一店卖砒霜人证供证。 哦，这有何难啊？理当明正典刑，以儆效尤。 只是那奸夫是位有功名的乡绅，叫我好生为难呐。 哎，常言道，王子犯法，与市民同罪。 孝廉公，你说这案办得？ 办得。 罪名是谋夫夺妇。 谋夫夺妇。 好，大堂伺候。杨乃武，你可知罪？ 乃武何罪？ 你与人通奸，谋夫夺妇，还不认罪？ 我杨乃武与人无奸，何须谋夫，何来夺妇？认为子虚乌有，空穴来风，恕不奉陪。 大胆！怕你来得去不得。 哦，我明白了。差人头天将我要假意问案设圈套，分明是为了秋雁怜悯情，断你财路恨你笑，一死无颜多报复，罗织罪名死奸刁，只可惜无凭无证无实据，要害我杨乃武，黄泉飞石空徒劳。 好个杨乃武，不但利鼻子，倒还有利口之奸，大堂之上还敢狡辩。 什么狡辩？呵呵，请问我与何人有奸？ 葛鼻子。 秀姑。 早啊，你与她有奸有谋，是她丈夫葛小大。 什么？小大？小大，他已经死了。 10月初5是你按下砒霜，你还装什么糊涂？ 呸！刘锡彤，你血口喷人！ 也有葛鼻子亲口供词，一点子钱包生生，怎敢结在此？你笑什么？ 我笑天下事态荒唐。一个堂堂百里驸马，竟可指鹿为马，拔头山羊，强作吃人恶狼。试问，我与鼻子本无奸情，即使冰霜，他又怎肯平白诬攀，自误自伤？再问，10月初5，我正在杭州慰问，世间哪有分身之术，我又岂能为之渔阳购买砒霜？呵呵，分明是欲加之罪，何患无辞，只是匹夫混子，势不两立，是你这等颠倒黑白，祸害无辜，混淆优良，怎敢回家赴宴，怀抱儿郎，浪费如此大唐，真正岂有此理！ 胆敢咆哮公堂，先打40大板。 且慢！刘锡彤，你休打我不得。 正是打你不得。 我乃是新科举人，功名在身，你如何打得？ 我饶了你有此一举。你看，凭葛鼻子口供和钱包生证，是我已详问有待，此刻你举人功名，如今批文已下，看你还有何说？ 刘锡彤，你好狠毒，原来你早有预谋，我岂肯与你甘休？妄图弯弓射雁，与我重打80大板。 小东，你尽管公报私仇。 与我打打打！杨大夫，现在你还敢凶吗？ 好个刘锡彤，你尽管未闻先打。 你快把师父梅福德护送入灶来。 冤枉难招。 刁民！不动大刑怎肯招认？结棍伺候。杨大夫，你招是不招？ 无供可招。 是。 啊！ 有招无招？ 无招。 啊！招是不招？ 无，无。 杨乃武昏厥。 冷水喷刑。 三脚棍，休得我却痛钻心。魂悠悠，黑沉沉，拍山还击。可恨可怜刘锡彤，也也我也同心。相信我，因何盼我为奸夫？钱宝生怎会感激错为真？狗官深深逼招供，分明他心怀鬼胎，绝不安定，因为你说花钱拼一时，绝不让他今后得逞。 杨乃武，你招是不招？ 无供可招。 杨大夫，你该明白，此事今日我岂能容你不招？ 你谨慎休想！ 火炼伺候。 刘锡彤，你尽管使用朝廷早已禁用的极刑。 只要你不影响平民，便无害我的前程。今朝纵然把你弄成残废，也要从你口中吐出供来。 你， 杨乃武，你真想不要双腿，终身残废吗？你真想不要双腿，终身残废吗？ 啊！上倾心，人心岂是自在意。我若熬行至商山，终朝惜此身无用，已然人非人。不是杨公度后差，就要有待我上高书缘情，只要留得青山在，何愁来年不逢。 杨大夫，你怎么样？ 愿。 走！王公。谁知杨傲满腔恨，王公不惜苦斗分。案场上屈打成招是故事，万官官已来青天白乌云。三只清香袅袅烟，昨夜起苍天，兄弟梦圆两年多，浙江省多少衙门都告变。所得在金元里心好的心，翻过有数有千遍，丢下了周岁子无人顾，可怜他至今未见父亲脸。苍天啊，逼他死在下文衣上，今秋文暂停营业，王世平联合浙江众士绅，上书刑部把冤辩。上苍安抚有让弟弟借此封神送金。在西京，刑部具奏，不下详文。皇上谕旨，转到浙江，命桑大宪继续会审，复奏朝廷呐。 苍天有眼，我弟弟他有救了。 大姐，你道我们浙江士绅的脸面平原心，落在谁的手里？ 谁？ 就是我们浙江人，刑部侍郎夏东船夏大人手里。 夏大人？ 是他背着地走的。 当年我在夏府当绣娘，夏老太太待我似胜亲人，现在弟弟遇到这样的好官，他一定有救了。 不过，要想伸冤，还有极大的障碍呢。 什么障碍？ 过去都凭葛毕氏口供定案，如果他不翻供，只怕桑大宪依杨华无路，这就糟了。 我弟弟生死存亡，在此一举，我便背着侄儿，也要到杭州找葛毕氏求他翻供。 求他翻供？ 对，到杭州找葛毕氏求他翻供。 好。不，此案绝不能翻。要是翻了案，浙江这100多个钉子就完了。 是啊，审了几十场庭的铁案，说驳就驳，还要我们会审，也太不把你这个封疆大吏放在眼里了。 哎，大人呐，一道奏折，换来一道谕旨，还大动干戈，为了一个小小的杨乃武，这值得吗？ 哼，索性来个原意复奏，还按谋夫夺妇报上去。看刑部把我杨某怎么样？ 我家大人呐，这刑部可是有皇上钦赐的谕旨，你原意具奏，这不是公开的顶上皇上吗？ 哎，皇上还是个4、5岁的孩子，懂什么？ 皇上虽小，可老佛爷垂帘听政，大人不能不顾啊。依卑职之见，只要改动一两个字，既顶了刑部，对皇上也有个交代呀。 哎，热台大人言之有理。 怎么改？ 原意谋夫夺妇，只杀了一个杨乃武，索性定他个通奸谋命，连葛毕氏也一起重劈。 哦，哈哈，来他个换汤不换药。 岂止是换汤不换药，简直是换清汤加重药。就这么办，我们立即准备，我们三大宪一起升堂。什么？杨乃武他不是奸夫？ 大人明鉴，老奴与杨乃武并无奸情，他绝不是奸夫，谋夫夺妇，实是冤枉。 那以前几十堂，你为什么堂堂挖供，说他是奸夫啊？ 犯妇人几次诉冤，只因受不住大刑，不得不供啊。 这， 大人，这犯妇十分刁钻，她此话分明是指我们浙江官员非刑逼供，这还了得？ 哎，对，对，对。 哼，那你说奸夫是谁？葛小大是何人所杀？ 讲。 堂上审审问奸夫，说真情无凭无证，谁能相信我？问乃武是娘可就是下人，今日只要救毒死小大。 是谁？ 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 是我婢秀姑。 大人，她为杨乃武开脱，竟不惜自己性命，足见她与杨乃武通奸情深啊！ 分明是通奸谋命。 糟啊，葛毕氏，原来以前文官都被你蒙骗了，今日你无意之中透露隐情，原来你们是通奸谋命。 大人，杨乃武实是清白无辜啊！ 住口！ 小大之死与他无关呐！ 住口！ 杨乃武冤枉啊！ 住口！住口！ 大人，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 杨乃武冤枉啊！ 铁证如山，岂容抵赖！来呀，斩之示众！ 大人，杨乃武冤枉！大人，杨乃武冤枉！大人，杨乃武冤枉！ 上刑！ 一声！ 招是不招？ 二声！ 有招无招？ 三声！天哪！天哪！1922年翻开过，翻供不认罪更重报。二爷呀，秀姑害你难救命，我唯有判你死就可以。女儿，走。 送刑皇宫。把葛毕氏押进死牢，带杨乃武。 带杨乃武。乃武一步。上大堂。杨乃武，你可知定你谋夫夺妇，此案有错吗？ 大人明鉴，小人确是冤枉。 错便错在不该定你谋夫夺妇，应是通奸谋命。 通奸谋命？ 对，快把你们这通奸谋命从实招来。 哎呀，大人呐！谋夫夺妇本是冤枉，通奸谋命更是荒唐，求大人明镜高悬，伸冤理枉。 呸！葛毕氏已经供认，你还敢狡赖，难道不怕本府院动刑吗？ 大刑伺候。 一声动刑震大堂。又不是人人何苦传胸膛。想不到身为河山大宪，逼供用刑原一样。料知今有难伸冤，横竖生我且受王老一场，山大宪呐！欲知为甚贪命案，理应该代天行道保君王。哪知你们糊涂官糊涂神，滥施权贵凭刑赏，事实等上在朝廷下，后明王成大冤，李封疆。 好，好，好！你竟敢说骂朝廷大员，可见你平日多么奸猾猖狂！ 哼，今有葛毕氏亲供，你冤在哪里，枉在何处？ 哼哼，如此狂徒，不用大刑，你自何肯招？ 足刑伺候。 好个颜面山大宪，审问摘抄旧文章，用刑有犯，刑化杨啊！哈哈，哈哈，哈哈哈哈！好一片祝福也！可笑我杨乃武，为诗已经失天赋。真地府，善恶自有生死簿，民间毫发皆无错。可叹阳间混阎罗，偏将好人苦折磨。 天爷！天爷！啪啪啪！坤坤邀功便招功，要战要杀又如何？不必阳间受活罪，不愿贫穷因死去前。真阎罗拿笔来。 一个拼死挖口供。杨乃武有张牙面在其中，在其中。 兄弟！见弟弟遍体鳞伤，诉听了不由我痛裂肝肠。泪如潮。兄弟！ 姐。 兄弟！ 姐，姐。 兄弟！恨煞浙江三大宪，不应公道应霸道。弟弟呀，一番申诉有功，怎能够引进退路？ 姐姐。 兄弟。 姐姐。兄弟。姐姐呀，姐姐呀。兄弟，你可知三太岁身上加兵伤，这将是身体气功分先怒堂，连名在写公书上，伸冤弟弟讨公道，姐姐我决意破上去进口，哪怕山高路途遥。 不上京口，那是越级上告三大宪，这如何使得？ 兄弟！ 哎呀，姐姐呀！你哪里知晓？你哪里知晓？大清律例，自有明条，越级告官，其罪非小。上大堂，先要三丢三关，押用凶事夫郎，对院长更需滚刀钉板，不是也待重状。倘若正上，也是九死一生；倘若不正，犯入死罪，便要问斩法场。好姐姐呀，与其让你一个弱女，独自去闯虎狼之巢，小弟我宁愿屈死刀下，愿成汪洋。姐姐，你让我死吧，你就让我死吧。我认命了，我认命了啊！你还记得姐姐手上那块伤疤吗？ 姐，姐。当年母亲遭亡，长姐代母，帮爹爹把你抚养。记得你10岁那年，在学堂不堪受恶霸欺负，却将反抗撕破了衣裳。为姐一时不明，以为你在学堂不好好地读书，就将你好一顿恨。到你情急无奈，在我臂上猛咬一口，含泪逃走。姐姐知道你的委屈，心痛得把你紧紧地抱在怀里。姐姐。只觉得你这一口咬得应当，如今心莫凭吊。我在那阴司路上迎来你，姐弟结伴相扶相持同过奈何桥。 姐姐。 一家团聚见父母，承欢膝下同吟啸。离开这不公不平人世间，姐姐我心满意足，无怨无悔，也把心愿了。 姐姐。 兄弟，姐姐，笔墨已备好，你快点写上吧。写吧。弟弟，弟弟，你还是写上吧。人是衙役，个个是虎狼。绑他担子把堂上。 对，命院人从头门后门到大堂，绝不留地，三丢三换，进见。 丢得我魂飞魄散，身如落叶随风飘荡。 大胆民妇，你可知告不上要滚钉板？ 知道。 钉板伺候。 尖钉板，妹妹钢钉拴魂关。好一世生生活呀，看得我啊，胆儿颤抖，心里慌乱。想起了弟弟铁了锒铛遍体伤，想起了弟弟银枪断头赴刑场。为救弟弟何惜命，诉冤拼将滴血洒公堂。 慢！皇上恩典，有牌护身，未能免伤，只可保命。 是。命院人，你可知滚钉板九死一生呐？ 九死一生。 九死一生。 冤枉呐！去顶班冷水喷洗。 大人，冤枉啊！ 也罢，本部堂准你上旨，待我调集案卷，容后再审。 谢大人！ 醇亲王到。 未知王爷驾到，有失远迎。 书呆子，不要来这一套。我来问你，听说有人到你刑部滚钉板告状来了啊？ 是为杨乃武一案。哦，不想惊动了王爷。 那你准备如何处置？ 这个，此案牵涉浙江100多个文官，经杨昌濬三大宪复审，由本章复奏朝廷。 哼，杨昌濬，他眼里还有没有皇上，有没有两宫太后？ 他敢目无朝廷，还不是依仗拥兵边疆的左宗棠之死？ 糟啊！此事若不处置，一旦郭申多夫群起反咬，这还了得？ 那王爷的意思是？ 杨昌濬敢在杨乃武这件案子上顶撞，那就在这件案子上处置他。 对呀，哎呀，王爷高见。杨乃武一案，前后拖了3年，全国瞩目。只要此案一发，天下震动，即诛此杨昌濬，以警示各省督抚，必有其效。 杀过鸡及猴子看，我今天就为此事专来找你的，你明白吗？ 明白，明白。有王爷你这句话，办这案我便不为难了。 只不过便宜了这个杨乃武。啊，天！ 哎呀，舅舅啊，想不到这案子闹到了刑部，我现在只有靠你救命了。 嗨，舅舅在刑部也只不过是一个班头，你只要骗得那葛毕氏返回原来的口供，大堂上用刑，我有数，你叫她放心，不会痛的。我去把她带上来。 哦，知道了。哎呀，三哥，三哥！三哥啊，你想救你嫂嫂和杨二爷吗？那我教你的话可千万不要忘记了。 哦，不会的，不会的，我记得可牢呢。嫂嫂，嫂嫂，三哥，嫂嫂， 三哥啊，三哥，你怎么会来的？ 是刘少爷带我来救你和杨二爷的。 当初要我画供，是可保杨二爷无事，为何又判了死罪？如今又说来救我们。 谁说杨乃武判了死罪啊？ 难道还有假的不成？ 哎呀，秀姑啊，你不想想，要真判了死罪，十个杨乃武都已经死了，还能拖到今天？这全靠我爹爹笔下超生，上下运动，案子才拖了2年多。正当我爹爹安排妥当，结案有望，想不到你在三大宪堂上翻了供，才又生变故，既害了杨乃武，又害了你自己呀。 啊，对对对，嫂嫂，这都是真的。你看，刘少爷几时穿过这样的衣裳，为了救你和杨二爷，自己都变成穷光蛋了。 三哥，你没有骗嫂嫂？ 哎呀，嫂嫂，你知道我是从来不会骗人的。刘少爷是对我来告补偿的。 告补偿？ 哎，是啊。啊，是啊，我倾家凑得10万银子，上下都已经打点好了，只要你返回原供，便可结案。秀姑啊，这可是你我杨乃武最后一次机会了。 难道杨二爷真的还有救？ 我知道你还不相信我。这样吧，等到了刑部大堂，你先翻供，看用刑是否有通，如果不通，证明我已上下打点，所言非虚，否则你再把案翻过去，也不迟啊。 哎呀，嫂嫂，你就答应了吧，你就答应了吧。啊，只要能救杨二爷，这供我翻。 可笑王生杨乃武，辛苦救人成就图。不见功名步步高，却只见受审问，节节上升登刑部。见大官也当另有新铺张，我来个贪福罗被罗天福。搿句杨乃武叩见大人。 都！大胆杨乃武，在本部大堂竟敢赤身露体！ 不敢侮辱公堂，情愿为文先打。 哼，公堂问案，岂有为文先打之理？ 大人明鉴，余杭县初审便是为文先打80大板。 原来是你！如此说来，你是屈打成招。 小人确是冤枉。 既然冤枉，为何初供谋夫夺妇，三大宪复审，又供通奸谋命妻，堂堂都有亲笔画供？ 大人请看我在余杭县的画供。文字蝌蚪纸上有亲，西边一句隐语上联。 果然暗藏屈打成招之事。哼，堂堂余杭县，竟然连蝌蚪文也不识。 卑职无能，卑职无能。 那你在三大宪堂上凭字画供，难道也有隐语不成？ 有，有，有！一个平字三个口，上一口官字，下面两个口，左一口案子犯妇个必字，误判奸臣无人口，右一口有子压店钱宝生，为怎买椟小人口，最最厉害上一口，那便是貌似公正，心存偏袒，官官相护，严刑逼供的大人寇。三寇相连环环扣，杨乃武一寇怎能敌三寇？落得无罪人有罪，羔羊落入老虎口。当时就应大堂口，秋文瓒才是寇，寇大人，明镜高悬写出凭字，三个寇替乃武昭雪伸冤，重返家园，免叫往事钢刀扣。我定当上供落位，年年月月官衔青天。八个寇啊！八个寇！ 啊，一个煞费苦心的杨乃武，非但余杭县，就连堂堂三大宪，竟也被你瞒过了。来人！ 有。 把杨乃武带下去，本部堂自有理会。 谢大人。 葛毕氏。 传葛毕氏上堂。 犯妇葛毕氏叩见大人。 葛毕氏，你所犯何罪？与我从实招来。 这…… 讲。 大人，犯妇早有软供， 是。是什么？ 是杨乃武谋夫夺妇。 这是实情吗？ 是，是实情。 那你在三大宪堂上为何又说通奸没命？ 只因三大宪用刑逼供我，不得不供啊。 哼，你如此反复不讲实情，难道本部堂就不会用刑吗？来人！ 有。 斩之伺候。 是。斩之伺候。 上刑。 一声。 真的不痛啊？ 二声。快叫痛啊！ 啊，哎呦，哎呦！ 三声。 杨乃武谋夫夺妇。 暂且松刑，传葛三姑。 传葛三姑上堂。 我也要上堂。哎，是你啊！哎，我们认得的，我就不怕了。 不许胡说，快见过大人。 大人？大人怎么个见法？ 快与我跪下！ 你叫葛三姑？ 我叫葛三姑。 你嫂嫂与谁通奸？你哥哥是被谁害死的？你与我从实讲来。 哎呀，大人，你帮帮忙，问些别的好不好？这件事啊，我不知道，我就是知道了，也不能告诉你。你是不知道，还是不能告诉我啊？ 哎呀，我是不知道，我就是知道了，也不能告诉你。 小小年纪竟如此刁啊！来人， 有。 斩之伺候。 是。 咦，这东西真好玩。 上刑。 一闪。 啊，你们两人在跑步比赛啊？使劲拉呀！ 好， 拉呀！ 快叫痛啊！ 叫痛？我一点也不痛，你要我叫痛做啥啦？哼！ 维持原判，退堂。 你这桑春荣搞什么鬼？我再三嘱咐你，已经维持原判，你葫芦里卖的什么药嘛？ 王爷，刑部差役当堂舞弊，这案子还能审得出真情吗？ 哪个大胆，立即查办。 若是查办，当草惊了蛇，真凶就会另耍花招。我故意宣布维持原判，就可以暗示真凶。 那你叫我来做什么呀？ 请王爷看出戏。 看戏？ 请王爷到隔壁暗室拭目以待。 好，只要能审得真情，让杨昌浚吃不了兜着走，我便听你的。 王爷，戏就要开场了，请。 这是大人恩典，让你们喝断头酒时再团聚一次。明日一早过堂，验明正身，绑赴法场，开刀问斩。 怎么，我们明天就要？ 这也是你们的造化哟！你们俩生前做了风流女，死后还做风流鬼呀！时候不多了，有什么话就快讲，不要错过喽。哦。 我杨乃武不欠风流债，竟做冤屈鬼，天地何太不公也！ 我。 想得到吗？你我没有同喝交杯酒，今日倒同饮这断头酒。哎，也罢，反正都是酒，你我喝他个痛快，明天好一同上路。 不，不，不！ 怎么？你不喝？好，那我自己喝。好酒，好酒啊！浑浑浊浊，春夏花一此心不甘地不休。孩儿，都是我。今天我才听到你这一个害字啊！你不但害了我杨乃武，你可知，你害了我全家四条人命呐！ 你家四口？ 我妻子上告被拘，我姐姐告不上反诉，我的孩儿无人抚养，都难免一死，连我，岂非是四条人命啊？ 二爷，你怨我，恨我吧。 事到如今，我怨你，恨你，都已无用了。我只求你，让我死了，也做个明白鬼。是刘锡彤的儿子，刘子宏。 是他。 凶手既是刘子宏，你为何苦苦要我杨乃武？ 你父有心把你误，是他们说你栽赃有假货，说什么有药方有人证，可立刻杀你杨乃武，是非我挖空人间福，这才可笔下超生，大事化小，小事化了，了结命案，西风啊不。 我姐姐杭州府探监救命冤，三大宪堂上你为何不把真情吐？ 堂上我怎将吐真情？恨只恨三大宪不用翻供，不是啊，虎通奸谋命必行宫，可因之下冤难诉。此一番到刑部，又是何人刘子和，一身布衣来探监，说什么倾家尚空来京都。10万银子通还借，上上下下已铺路，只要堂上翻冤供，可救你二爷一血辜。大唐用刑古不同，一时轻心已犯无度。二爷。刚两计再错过一次次啊，我决意万万要救你，想不到山上家在一纸公堂人送命啊！秀姑！二爷！秀姑！ 我也看到了人真善良，好秀姑。想不到一个小小刘子和，竟能夺走娘冤仇，能复三恩，原本情长气难破，就只为的是一行言人官，官官相护龙和母，前前后后几十趟，大小文官100多，层层叠叠变成网，上上下下无关顾，自身不能丢一边，王命对此也莫奈何。看杀无辜。我杨乃武，辛苦救人可以成这个，这天下更有多少冤鬼可荒谬？谁个啊，就是这么难过，大道已绝我出户，人生百年总有死，奈何先杀头路，我要以一腔碧血告上苍，告上苍。大清百姓呼唤青天，却是久旱盼雨啊。 二爷！ 好，秀妹啊。秀姑妹也被押解还堂，削发为尼，城中无辜，黄捐青灯，这日子可也不好过啊。 兄弟，你举人功名被革去了，又永生不能再进考场，如今落得一身丧常，还是太太平平回家去吧。 回家。 回家。 回。